有當多人好騎重型歐多擺，還延伸出相關个經濟。有花蓮縣富里鄉公所同富里鄉農會，還有有名个汽車集團成立个騎士烏托邦俱樂部，前一駁仔在富里鄉舉辦个騎士烏托邦大會師个活動，用全村創生、價值共好做主題，打幫企業同地方相互合作，共下推廣在地个農特產品，延續綠色產業。想愛達到聯合國在2015年宣布个2030永續發展个目標。記者邱月華同羅英展个報導。在10月中个禾仔割進前，有一台一台大型个歐多擺，騎在禾園之間个產業道路項。佢等就係騎士烏托邦个成員，愛去到花蓮縣个富里鄉，參加亞洲最大个大型个歐多擺會師个活動。 哈雷Biketopia就是騎士烏托邦的活動，我們帶領所有的哈雷的騎士啊，來重新回到我們稱之為像家一樣溫暖親切的這個地方。當然，這兜好騎大型歐多擺个騎士，攏會定期个騎等歐多擺環島，再選佢等最合意个所在來辦大會師。 去年呢，我們哈雷的大會師就選擇在富里舉辦嘛。我們就發現說富里很美，但是它常常被錯過，會去池上啊，會去哪邊啊，會去瑞穗啊，但是就會經過富里，可是忘了要停下來。可是我們停下來，去年大會師在這裡，我們就發現這裡的米好吃，人非常友善。 其實坦白講，我最吸引我的還是它的米啊，因為它的米是真的很好吃。我開始吃富里的米之後，我就一直只吃富里米，我就再也不吃別的地方的米，因為食物跟我們的生活是有很密切的關係。也因為這個關係，我對富里有特別的感情。 112年，騎士烏托邦第16屆大會師，佢等就將大會師个主場放在花蓮縣个富里鄉。隆隆滾个引擎聲，一垤大聲个燒過禾園田莊下鬧熱煎煎。 這一次我們預計的，這個騎士烏托邦个人數啊，大約有2000儕，有400零台該種个，有400零台該種个奧多拜。 毋會忒吵哈？ 毋會啦，難得講這隻富里鄉吼，就愛用个有鬧熱个感覺啦。其實也係騎士烏托邦第二擺在富里鄉大會師咧。 我們哈雷騎士，他們在每一年都有一個年會。那去年的合作的時候，剛好遇到我們918大地震。其實那時候我們就覺得說，918大地震的時候，可能這個活動就會取消。但是呢，這個我們的哈雷烏托邦的騎士告訴我們，在這種遇到918大地震之後，振興地方經濟是更重要的。 我們一直有在做愛心的活動啊，我們常常騎著摩托車到處去看哪裡有需要幫忙的地方。那去年大會師之前剛好遇到地震，去年遇到地震，所以我們捐了很多的水塔嘛。那捐了水塔之後，發現水塔有了，可是沒人裝水塔。我們很多哈雷的老闆們啊，就自己帶著自己的員工來這邊幫富里這邊的居民裝水塔。 我們今天是帶著一份非常喜悅的心以及感謝的心來到這裡來召開記者會。去年在918地震的時候，我們迎來第一份溫暖，就是我們的太古集團所帶領的哈雷俱樂部的成員，這一批嬌客第一個來灌到富里，讓我們的富里的經濟能夠復甦。 111年，騎士烏托邦頭一擺在富里鄉大會師个時節，就堵好堵著918个大地動。佢等出錢出力同地方𢯭重建。為著愛感謝佢等，前一駁仔公所、農會還過地方代表專工來到臺北，邀請騎士烏托邦再過歸到富里來尞。 其實我們哈雷騎士如果一群人走在路上，它雖然是很美的風景，但是有時候難免聲音會比較大，對別人來講可能會造成別人的困擾。但是我們來到富里這邊，大街小巷，老老少少啊，每個人對我們都非常友善。 其實我們做這個活動的初衷是為了要配合全世界現在最重要的議題，就是ESG下面的SDGs啊，這個永續發展的這些活動。 企業𢯭手地方个經濟復蘇，就係SDGs想愛達到个17項个永續个目標當中，企業愛負起社會責任个一部分。 其實SDGs裡面有17個項目，聯合國所指定的。那這裡面其實有很多是跟永續發展、跟人、跟地方創生有很直接的關係。那當然跟富里的結緣，其實剛才我有說過，它其實是很多是緣分。其實台灣有那麼多的鄉鎮啊，但是因為哈雷的騎士們其實常常也在台灣各個鄉鎮中間穿梭。那大家都一致認為，花蓮的富里就是一個大家會喜歡常去的地方。那正好地方的政府也非常支持，所以我們就在富里這邊，我們希望成立一個比較更長久的、永續的一個合作關係。 所講个SDGs就係Sustainable Development Goals，做得繼續永發展下去个目標，係聯合國在2015年所宣布个2030永續發展个目標，其中有結束貧窮、無人枵肚屎、康健福利，也恁多个目標，希望打幫恁仔來達到環境保護、社會進步，還過經濟成長、永續發展个目的。 我們希望它能夠是一個長長久久的發展，因為我們各位都知道，台灣政府開始推廣這個碳權啊，我們開始要去計算這個CO2。 記者會這日，富里鄉同騎士烏托邦結做了多年个盤正關係，同時將10月仔定做多謝月。富里鄉公所、農會還過騎士烏托邦，愛共下來辦一隻月个活動。 這個吼，那個太古集團還有騎士烏托邦个吼，上隻月就特別做一個合作的備忘錄啦哈。這10月份就定為我們搖滾道謝月哈，就在我們富里，所以大家逐年10月份就會到這裡富里鄉來回娘家的感覺啊。 辦活動个該隻月，騎士烏托邦个成員會去到產地，直接同農民交關，減少碳排，為SDGs當中个支持綠色產業、減少污染，為對企業還過地方弄好个目標行出第一步。 覺得我們現在大家都有一個很清楚的概念，就是地球只有一個。所以，身為一個負責任的企業，我們不只是要盈利，我們更應該為後代留下一個很好的生活環境。那當然，我們都很明白，其實這個東西單獨企業努力是不夠，所以我們其實是希望能夠號召更多的好朋友來一起做這個事情。 SDG 8，尊嚴就業同經濟成長。SDG 12，責任消費同生產。SDG 17，多元盤正關係達成。在大會師个前一日，叔婆伯姆就開始在磨粄仔，用擔竿揸比燥水，用頭擺个方式來做粄脆，準備天光日愛來挼圓粄仔。 為了歡迎哈雷，哈雷的好朋友回來跟我們一起團圓回家，都是為了全家回來圓滿。 帶等屋下人愛歸去團圓个心情，歡喜个在挼圓粄仔，就係愛騎士烏托邦个成員，食著最有客家味緒个圓粄仔。 哈雷車隊歡迎回家。 哈雷帥哥美女，你好。來了來了，歸來了！其實烏托邦个成員，照約束个時間，對各地回到富里來同大家團圓呢。 佢這隻活動哦，大約會在10月10號開始就開始，就陸陸續續就喊該兜該種个哈雷，這個騎士烏托邦个人，就來到這裡富里鄉來行行看啦。 在大會師活動个現場，有在辦農民市集。擔仔項有盡多對富里鄉各個庄仔來个一等有特色个美食。你看啊，其實大口大口个飲食，有幾好食咧，就毋使講咧。 大家看到這个傳統美食恁多吼，不管係粄仔啦吼，也係講該種个菜頭粄，講南瓜粄啦吼，竹筒飯這兜，哦，全部用愛心滿滿做出來个該種傳統的美食啊，分佢慢慢个欣賞，這裡个客家个文化，客家个傳統美食。 活動會喊到多謝，一方面係愛感謝天公爺个福蔭，10月中有恁好个收成，還過來就係愛感謝騎士烏托邦个成員，同富里鄉𢯭重建。 仰般會道謝个？𠊎10月份，大家去看到順邊哦，這个禾仔就黃咧，新聞禾仔做得秋收咧，所以是道謝月。搖滾道謝就是有重要的一個那個演唱會的相關的活動，加上我們稻子黃了，禾仔黃咧，做得割咧，感謝該個神明啊的保庇啊，一個豐收，一個豐收的一個感覺。 毋過這兜騎士來到富里，除忒食好食个、去搞去尞，其實還有任務哦。 之前哦，像𠊎兜活動中心啊，還是說原住民的那種文健站那兜，或跳舞廣場啊，有个機器壞忒咧，唱歌个機器壞忒咧，有个電扇壞忒咧，或者是有个原住民部落啊，或者是我們這邊的學生啊，對，親手食到麥當勞啊，對吼，食到牛排啊，對，佢兜盡有心啊，從花蓮市買該種个麥當勞，騎100零公里送到熱烘烘的，送到該種个每隻該種个學童的那個手上，真的這個愛心滿滿啊，真的是感恩在心啊，真的呢。 將壞忒个設備整好來，天無恁遠呢，同恁莊下个細人仔送餐。這兜看起來無麼个細事情，毋過煞確確係地方項最需要个。 SDG 1，結束貧窮。SDG 4，優質教育。SDG 9，產業創新同基礎達成。在多謝月个活動當中，騎士烏托邦个成員用實際个行動，實際做到个村村創生、價值共好个目標。毋過也毋會像打開花炮樣仔，咻一聲就無了。未來佢等會將富里鄉打造做一個重要个點，愛騎士个SDGs个精神繼續在地方項傳承下。